지안아, 지안아 이거 뭐야 이거? 지안아 봐봐. 지안아 이거 뭐야 이거? 이거 안 가? 왜? 지안아 저거 타자 관람차. 지안아 팔 빼야지. 이거 팔 빼야지. 빼. 우와 여기 뭐야? 지안아 이거 뭐야? 넌 저쪽 가. 이게 뭐야 지안아 지우라 이게 뭐야? 오. 간 되게 오래됐다. 쟤네 진짜 신기해. 저거 봐. 저 신기해. 귀여워. 올라가고 있어 지우라. 우와 뭐 탔어 지율이? 지안이? 이거 뭐야? 지율아 이거 뭐 탔어 지안이? 뭐 탔냐고. 관람차 해봐. 근데 바람이 있어. 놀이기구야 쓰러지면 놀이기구. 어떡해? 아니 자꾸 얘기해. 진짜 무서워. 얘 말하는 순간 얘들아 바람이 너무 많이 불어. 노쿨 올라가서 바람 많이 불어. 괜히 탄 거 같은 느낌인데 바람이 너무 많이 불어. 지금 지안이 무서워. 야 거기 문 열리고 막 그런 거 아니지? 진짜 아니, 무서워. 아니. 야 근데 잡지 마 무서우니까. 너 잡지 마. 너는 사고를 너무 많이 쳐. 지안이 앉아. 야 엄마 되게 무서워지? 아 컵거르는 거. 왜 안 돼? 내가 앉아. 바람 소리 너무 무서운 거 아니야? 바람 소리가 더. 이거 완전 개뻔이네 이거. 기다려. 전체 뭐 어이구야. 좀 무서운 것 같아. 어디 가려고 너? 어디 가려고? 어디 가려고? 엄마 타는 거야? 야 무서워 안 무서워? 좀 무섭대 바람 불어. 엄마 진짜 무서워? 우리 다시는 바람 불 때 타지 말자. 내려가고 있는 내려가고 있는 오늘 중이야. 내려가는 중이야. 내려가는 중이야 이거? 응. 아빠 그래서 야 무서워? 신발은 왜 벗어 지안아? 신발 다시 신어. 신발 아니야 지지. 신발 신어. 지리. 으. 뭐야? 반응이 없어 지리. 지리? 으. 저기 나와봐. 가자. 가자. 일로 와. 지리. 아빠한테 가. 아빠한테 가.